안녕하세요 여러분 오늘은 황금 머리새에 대해 알려드리려고 합니다. 황금 머리새는 작고 아름다운 새로 머리색이 특징인 작은 새입니다. 그들은 주로 남아프리카 지역에서 서식하며 풀이 우거진 늑지와 습지 그리고 풀밭과 밭둑에서 발견됩니다. 머리 주위와 꼭대기가 황금색으로 빛나는 것이 특징이며 몸의 나머지 부분은 흰색과 갈색으로 무늬가 있습니다. 황금 머리새는 활발하고 민첩한 새로 날개짓과 노래를 통해 활동적인 생활을 보입니다. 그들의 노래는 달콤하고 다채롭습니다. 먹이로는 작은 곤충과 벌레를 주로 섭취하며 땅에서 먹이를 찾거나 머리 위로 날아다니며 먹이를 잡습니다. 번식기간에는 수컷이 공중에서 노래를 부르면서 자신의 영역을 확보하고 앙컷을 유혹합니다. 수컷은 뒤털을 두드려서 자신의 알을 숨기는 둥지를 만들고 이후에는 수컷과 앙컷이 함께 둥지를 지키며 새끼를 키우기 위해 협력합니다. 황금 머리새는 그들의 화려한 머리색과 활동적인 모습으로 많은 사람들의 호기심을 끄는 동물입니다. 남아프리카 지역에서 주로 발견되며 자연의 아름다움과 다양성을 보여주는 중요한 조류종 중 하나입니다. 우리는 그들의 서식지와 생태계를 보호하여 더 많은 사람들이 이 아름다운 새를 감상하고 느낄 수 있도록 노력해야 합니다. 감사합니다. 유용하게 보셨다면 구독, 알림 설정 부탁드려요.